Morning, sir. Morning. Sit down, sit down. కూర్చోండి సార్ ఎవరి పర్సన్ సిద్ధాం అనుకుంటాను నేను వాళ్ళకు అనుభవం इंग्लिश में मतलब तो मुझे नहीं sit down मैंने बुआ मुझे नहीं అన్నారు మీరు ఇంగ్లీష్ క్లాస్ రాయించండి तुम्ही यार तुम्हारी इंग्लिश पढ़ाई तो हमारे पर गंगा से भी तुम्हारे पढ़ाई আমরা খাতা দেখাই কি পারবে ओ सही आस्था खाता इंग्लिश से का तुम्हारे नाम तक लगे तो আমরা আমরা तक तुम्हारा डेली क्लास कराई तुम्हारा किताब हो हमें से बोर्ड लगाई तुम्हारा उसमें किताब हो नहीं किताब हो क्लास sit down तुम्हारा मतलब जानो ना sit down मैंने बहा तुम्हारे बहा है दिया बहा सुन और हमें प्रेजेंट लगाई तुम्हारे तरह sit down हमें ख्वाल है जैसे sit down तुम्हें बुझे ना और हमें प्रेजेंट लगाई तुम्हारे बुझे दवा लग गुनी जी ना सर में दवा लगता ना जुला उपस्थित सर बाटिया किताब बाटिया इतना की जात स्कूल वाला जैसा नहीं हो तो बाड़ी तो इतना ही नहीं पागल बोला था कुछ बार का स्कूल आए थे मलम नहीं भाई सुनी तुम्हारी इधर चार्जर नहीं है माझे चार्जर लगाई पीछे में तुम्हारे एलाव की यार नंबर लगानी यानी स्कूल शॉर्टकटी जी सर और बुझे सुल्की व्यवहार तुम्हारे होता तुरा तारीख से निकियो बुझुनी खाटोल है वो ऐसे ना সরায়া অজগর গয় গরু সরায়া অজগর গয় গরু সরায়া অজগর গয় গরু সরায়া অজগর গয় গরু আইস পর আগুন হয়ে গেছে যাই সরায়া অজগর গয় গরু সরায়া অজগর গয় গরু আইস পর হয়ে গেছে মাস্টারে আলার মাস্টারে কিলা মারি দিয়া ভিটামিন স্যার খাবির স্কুল আইছে सर कितना হইছো না রে তোরা কইছি না আমি শর্টকাটি রে শর্টকাটি রে ও আমি মনে হচ্ছে আমার লাই আসলাও মানি না আরে বাবা যা বলি স্যার ও স্যার শেষ মেলে উল্টা লাগে দেখি ও আমি খেয়াল করছি না আচ্ছা কল জীবনে ফুল ছিল খালি সাইরা স্যার দেখাই না তো তিনটা আমার মুখে দেখি না সাইরা টেরা কি গুনতে চাইছো আমার দেখাই দে সাই ও তিনটা আছে সবচেয়ে বেশি ওকে আছে খালি এটা গুন নাম কি থাকো সাই স্যার বলো রে মলা উপায় আছে তোর ফুরিন তোর ভাই সাবা আমি কেন উপায় ফুরিন তোর ভাই সাবা এখন ওগো দি মঙ্গ করতে লাগে ওই উঠি কে লাগছে রে দুঃখ লাগছে স্যার কি মনে মনে লাগছে ইগো কিয় সূত্র রে सार प्रेमर सूत्र मला रे साई কিটা হইছে Fast. স্যার হয়ে গেছে দেখেছি ইগো কিলা লাগছে রে ভিতরে কেন যাচ্ছে খাটলে স্যার ও খাটলে হয়ে গেছে কিটা হইছে তিন দিন কত পাঁচ না তিন দিন লেসে তো মানলে নিয়ে একটা লেসেন বেটা লেসেন হইছে তো হইছে তো কে একটা মেয়ে একটা ইগো হইছে বুঝছে না ইগো ইলা না কি ও না ইগো বুঝছে না ও না হইছে ভেরি গুড তুমি আর বাবা তুমি সাথে ভালো দাও দাও দাও